ఆంధ్రప్రదేశ్ కు మరో కీలక బాహుబలి ప్రాజెక్టు రాబోతోంది. ఏపీలో భారీ నౌకా నిర్మాణం మరమ్మతు కేంద్రం పెట్టేందుకు కేంద్ర ప్రభుత్వం గ్రీన్ సిగ్నల్ ఇచ్చింది. ఈ మేరకు దుగ్గరాజపట్నంలో షిప్ బిల్డింగ్ అండ్ రిపేర్ సెంటర్ ఏర్పాటు కానుంది. ప్రాజెక్టుకు సుమారు 3,000 కోట్లు అవుతుందని అంచనా. ఈ ప్రాజెక్టుపై ఏపీ ప్రభుత్వంతో చర్చించేందుకు కేంద్రం నౌకాయాన జల రవాణా శాఖ మంత్రి సర్బానంద సోనోవాల్ ఆధ్వర్యంలో ఓ బృందం ఇవాళ రాష్ట్రానికి రానుంది. ముఖ్యమంత్రి చంద్రబాబుతో సమావేశమై చర్చించనుంది.